기침과 가래 증상 악화시키는 최악의 피해야 할 음식 3가지. 기침과 목 간지러움 완화에 도움을 주는 음식도 중요하지만 증상을 악화시킬 수 있는 음식을 피하는 것이 무엇보다 중요합니다. 첫 번째, 카페인 음료, 커피나 홍차는 체내 수분을 빼앗아 목점막을 더 건조하게 만듭니다. 두 번째, 매운 음식. 매운 음식은 목을 자극해 기침을 더 심하게 만들 수 있습니다. 세 번째, 기름진 음식. 지나치게 기름진 음식은 가래 생성을 촉진시켜 기침을 유발할 수 있습니다. 따뜻한 물을 차처럼 수시로 마셔 목 안을 늘 촉촉하게 하시면 목 건강에 많은 도움이 됩니다.